ইয়া আল্লাহ, ইয়া আল্লাহ। আমার লাখান কুনুগি বেআক্কলি করিও না, ইলা বেন্দাই রে বাড়ি আর কুনুদিন করিও না। আল্লাহ, ইতা কিতা করলো? আমি তো স্বপ্নেও ভাবছি না ইতা করবো করি। এখন তো মুরায় বাসায় সমান অইগেলো। ইস। আসসালামু আলাইকুম, আঙ্কুল। ওয়ালাইকুম সালাম। কিতা অইছে? অত চিন্তা করো কেনে? মাতিস না রে বাবা, আমি বড় বিপদো পড়ছি। কিতা অইছে? উঠো, উঠো। অত টেনশন করি লাভ নাই ভাই, আও না, আও না, আও না। কওছাইন, কিতা অইছে? আমার ছোট বইন অগুর আগামী কাইল বিয়া আছলো, বুঝছো নি? বিয়াটা আজকে মানে ভঙ্গ অইগেছে। কিতা অইছে? কিতা কারণ? বিয়া ভাঙলো কেনে? তাইর আরেকখানো রিলেশন আছলো, ইখান দামদর বাড়িআলায় জানিলিছইন। এখন তারা অখান জানায় গিয়া এখন আর ই বিয়াত বইতা নায় তারা। অউ আমি বেজান টেনশনো পড়ছি। আগামী কাইল বিয়া, কুটুমরে সব দাওয়াত দিয়া এখন বিপদি। আইজকুর ভিতরে আমি দামান্দে গিয়া এখন কানো পাই, আর নাইলে তো আমি অসম্মান অই। যদি বিয়া অয় না, তে তো সমাজো আমি মুখ দেখাইতে পারতাম না। সমাজো মুখ দেখানি যার না, এখন আমি কিতা করতাম কওছে? মরতাম না বাঁচতাম? আপনে চিন্তা করো কিতার লাগি? মুসুব্বর আলী ঘটো থাকতে সময় তুমি চিন্তা করো কিতার লাগি? কিওর চিন্তা? আপনে তান গেছে যাউক্কা, ওয়ান টু দামান মিলাই দিলাইবা। হাছাউ কইলে নি রে বাবা? জি। ইলা তাইন পারবা নি? জি। পারইন তে আমার লগে খানে চল, আইজ যাইতাম তান গেছে। চলো। চলো। চাচারে আমি কই, কিছু টেকা লাগবো, বুঝছো নি? ই ঘটক কিছু টেকার পাগল। টেকার প্রশ্ন করিও না, টেকা যত টেকা লাগে আমি দিমু, কিন্তু আমার ইজ্জত বাঁচতো। ও, টেকা লাগবো আপকা। টেকা আপনারা যত কইবা আমি দিয়া দিমু, টেকার চিন্তা করবা না। চাচা, আপনে যাউক্কা না নি? ও আপনে গেলেও পাইলিবা। আমার ইমার্জেন্সি যাবা লাগে আরেকখানো, বুঝছো নি? ওখান বাড়ি? জি, ওখান। ও আচ্ছা। বইতে পাইবা গে। আচ্ছা, তানে গেলে টঙ্গিত পাইমু তো। জি, জি। আল্লাহ, যাই কুনু বাদি। ভালা আছইন? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে পাইতাম। আমি বড় বিপদো। কিতা অইছে? বুঝছইন নি জিনিস? ইয়াল্লা, ইগু তো বড় মারাত্মক, মারাত্মক ঘটনা। ই দামান আমার গেছে আছইন, পাইবায়। কিন্তু তুমি যে বেজাল করায় আরি। তা তুমি আগে দেখি রাখতে পারো না নি? তা বইন বাগনিন্তরে কি খেয়াল করি রাখা লাগে? এখন কিতা করা যায়? এখন দামান দেখু তো, তা পয়সা, প্রচুর পয়সা লাগবো। পারবা নি তে পয়সা? টেকার চিন্তা করইন না নি, টেকা যত লাগে আমি দিমু, কিন্তু আমারে বাঁচাও। তে টেকা তুমি আমারে 50,000 দেওয়া লাগবো। কিছু কম অইতো নায়? জি না। আর এখন অ্যাডভান্স দিলে 30,000 টেকা, আর বাকিগুন বিয়া অওয়ার বাদে দিবা। কিতলা ইগুত বউত তালিনালি আছে, তালিনালি আছে। বুঝাইছি? তোমার বইন ইগু বিয়া করায়, ইগিয়ে বেশ পড়াশোনা জানে না। আর আমি যেন ইগুরে কিছু শিক্ষা উক্ষা আছে কইয়া, অতা করি বিয়া দেওয়া লাগবো, বুঝাইছো নি? আজকে বিয়া আমার লাগে উদয় নানি। আশাও তো যদি বিয়া ইখান অয় না, তে তুমি সমাজ মুখ দেখাইতে পারতে নায়। 30,000 টেকা অ্যাডভান্স দিলাও, আর 20,000 বাদে দিবায়। টেকা যা লাগে আমি দিমু। দামান আজকে জুত করো, কালকের ভিতরে আমার বিয়া অইতেউ লাগে। তে দেও, টেকা দেও, আমার টেকা। কুটুমরে সব জমাইলিছি, বুঝছো নি? জি। টেকার চিন্তা করিও না, আপনে টেকা যত টেকা লাগে আমি দিয়া দিমু। 30,000 দিলাও এখন। ও নেউক্কা, আপনার 30,000 টেকা। ওগো ধর্ম আমার গুলো দেখি। কিন্তু কয়গু রাখি দিলে টেকা বুধ ভাই। এক, ইগুলা আমার হিসাব করি তো। তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়। অইছে, কাম অইবো। কাম, বাজাও। মুসব্বির আলী ঘটকর গেছে আইছো। কাম মিস নাই, খালি মাল লাগে আরি। রবার সবাই, রবার। মালর চিন্তা করবা না, আপনে মাল দিয়া দিমু। অইবো, তুমি রেডি থাকো। আইজ জুত করিয়া কালকুর ভিতরে অইতো আমার। কুটুমরে চাইয়া ঘুরিয়া যাইবা কিবা দে। যাইতা নায়, আমি সব লাইন করি দিয়া। ইয়ে করো, খরচা করো, খরচা করো, কাম অইবো। ইটা তোমার বিয়া one two, one two, তুমি মাতি না খালি। আও। ভাই সাহেব, আমার লাগাই গিয়া পয়সা লইলা। বেটা আছে নি বাড়িত? ও ফজল মিয়া। ফজল মিয়া, আনো। আনো, ফজল মিয়া। ও ফজল মিয়া। ও ফজল মিয়া। আসসালামু আলাইকুম। কিতা রে বা রাগার বেটা? ইয়া, ওয়ালাইকুম সালাম। কিতা ব্যাপার, ফেলটিয়া আইলায় বুধ ভাই? কারবারে গুলি আইছি। তুমি তো আর কারবার ছাড়া দেখি আটো না। মাতো সিধা উনি। আমি বালা এক মাত এখান লইয়া আইছি বিয়ার। আচ্ছা। কইনা বেটি খুব সুন্দর। আর আবার শিক্ষা আছে, মেট্রিক পাস করছে না, আরে under matric pass, ওই কিতা কইনা নি, ক্লাস 10 পর্যন্ত পড়িছে, পড়াশোনাও আছে। আর ইনো ঘটনা কিতা উনি, ই কইনা বেটিগু আরেকখানো বিয়া ঠিক করছলা। জানো নি কিতা অইছে? ইনো, ওই যে আগামীকাইল বিয়া, পুরা বিয়া ঠিক কইনা বেটির। আর আমার খুব জানাশোনা মানুষ আর কি। আর এখন তারা কুটুম কাছে দাওয়াত দিলাইছইন। এখন গিয়া পাইন আগামীকাইল বিয়া তো, সারা কুটুম কাছে আগামীকাইল আইবা। এখন হুনইন দামানিকে ডাক থাকায়। এখন তারা ই কইনা বেটি ইনো বিয়া দিতা নায়। তে আমারে খুব বেরিয়েছে নারী। কইলে, "আপনে রায়বারি করতায়? তে আমার ওখানে দেখি দেও।" কইলে, "ও, আমার তো সম্পর্কিত মানুষ একজন আছে আমার, তোমার কথা কইলে আমার খুব ভালা সম্পর্ক। তান ফুয়ে গু আনছে, কইছেন বিয়া দিতা, দামান দিগু, কইনা বেটি দেখাই দিতাম। ও তোমাকে চাইলাম। আমার মাত হুনো, এখানে আনা পয়সা বিয়া অই যিবো, কিচ্ছু লাগতো নায়। লাগে তা তোমার গাড়ি বরং খরচ দিবা, বিয়ার খাবারও লাগতো নায়, কিচ্ছু লাগতো নায়, শুধু কইনা বেটি আনতায়, আর তা হলে গিয়া মারানতায়। ও কিতা করতায়? ইলা অইলে তো লাগাই দেও, বুঝাইছো নি? তোমার লাগি তো আর আমার হুরু থাকি সম্পর্ক, বুঝাইছো নি? আর তুমি তো ইলা ধান্দা বান্দা খাস করি আমার লাগি তো আর করার কথাও নায়। না, না, আমি, না, না, তোলে করতাম। ওই, ই বিশ্বাস আমার তোমার উপরে আছে, বুঝাইছো নি? আর নাইলে আমি ইতা জিনিসও বাজিলাম না অনে। অখন তুমি করায় জাগাত আমি তোমার মাথায় ফালাইতাম পারি আর না। যদি তোমার দেখার মন থাকে, একবার দেখিলে বুঝো। না, না, মুছব্বর দা, আমি ওজন তুমি যেন আমারে করায় না নি, ই কোয়ার উপরে আমি দেখা দেখি তা কিচ্ছুত আমি যাইতাম না। তোমার উপরে আমার পুরা বিশ্বাস। ওর লাগি আমি আইছিও। কারণ ছোটবেলাকুর এক লগর চলাফেরা সম্পর্ক হিসাবে আর একে অন্যর উপরে পুরা এক বিশ্বাস ভরসা থাকে, ই বিশ্বাস তোমার উপরে আমার পুরা। এক কাম করো, আমি যাই গিয়া। আচ্ছা। কালকু বিয়া, কিতলাই তারা বিয়ার ডেটটা কাইল আরি। তে তোমার ফুয়া ঠিকঠাক করি লও, ফুয়ার লগে মাতি লও। বুঝাইছো নি কথা? আর আমি ওবাজু আমার মাতিয়া কম সময়র ভিতরে তো আমি সারা সাঙ্গাইতাম পারতাম না। তো তোমার যতটুকু পারি আমি আমার জো করি, মানে জো করমু। তোমার কিছু লাগতো না, বিয়ার হাড়িও লাগতো না। ওইটা কিছু লাগতো না, এর বাদে ওই তো নিজর খোয়া খই ওটা একটা জিনিস আছে না, আমি তো তার যাইতাম না। আচ্ছা। ও তোমার উপরে ভরসা করি আমি। ওই মোটামুটি আর তো যাও। শিওর হয়ে গেছে। চারটা রাখো, তুমি যাও আর আমি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাবা, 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 ফাইনাল করি লিয়ার। আচ্ছা, ঠিক আছে। গাতি দিছি, গাতি দিছি। ফোনে করি, গাতি লাইছি। তুই আগে যাই, শুনলে বুঝলো। গাতি লাইছি, ফোনে করি। ও, হ্যালো। ও, ওই গেছে, ওই গেছে, ওই গেছে। সব পাক্কা মাথা তো গেছে। এক কাম করো, মেসাব একজন রাখি রেডি। আর জিও কইলিবা তো, ও, কাইল ফজর না করি আখ থরাই লিবা। আবার তাই এখন লিয়ে আইবা। মাত কথা পুরা ফাইনাল। আর জিও করি তুমি আরে, টেকা ও 20,000 গুইনা রাখিও। ও, হে, দিবাই তাই বুদ্ধি আর, বুদ্ধি আর, বুদ্ধি আর। আছে, মাত করে শুনাইও না, শুনাইও না করে রে। আমার কথা খুব বিশ্বাস করছে বেটায়, ইনশাল্লাহ। তো ওই গেছে, ওই যাক, হ্যাঁ। তে আমি যাই আর কি, আমি সব মিলিয়ে দিছি আর কি। আর আমি একবার তোমার মিলমু আইয়া, দুজনের লাগিয়া। আর মাতুক রাত পাক্কা করি লিমু। ঠিক আছে, হ্যাঁ, হ্যাঁ। কাইল ফজর বাদে বিয়া, হ্যাঁ। দেখরাইন, মানুষটার উপরে অত বিশ্বাস আর অত জোর, অত জায়গা। আসসালামু আলাইকুম। ওরে, ওয়ালাইকুম আসসালাম। বা তুই তো খানো রে বা। না, আমি তোমার সামনে যাইতাম, তোর দরকার আছে। কিতা অইছে বুধ ভাই, বকি বকি আর আয়? ওই তো হুনছত নানি, ফুয়াগু বিয়া দিলাম। ইখান তো হুনছি, এখন কিতা অইছে ওখান কও না। ইতা মাতিস না, ফুড়িগুর খাসলত তো বড় জবর বাদ, বুঝাইছত নি? আর হুনলাম মেট্রিক মানে ফেল, কইলাম তো অইবো বুঝে বুঝে আমার ঘরো হুরুতা মুরুতা লইয়া একসময় পড়ানি ছড়ানিতা পারবো। এখন আনার বাদে দেখা যায়, ইগি আমার হুরুতা গুইন্তরে পাঠশালা স্কুলর ওতার পড়াশোনা কইয়া দিত, দেখাইয়া দিত পারে না। হুনলাম ইগি 10 পর্যন্ত পড়িছে, এখন আনার বাদে দেখা যায় তাইর নাম পর্যন্ত লেখতো পারে না। বুঝছি, তোমার মাত ইখান আমি। কইনা বেটি কোন জাগা থাকি আনছো? ওকে তো বিয়ানীবাজার থাকি আনছি। বিয়ানীবাজার কার বাড়ি? বিয়ানীবাজার ওজন কুদ্দুস যেন। ও কুদ্দুসর পরিবার থাকি, ও বাড়ি থাকি। আল্লাহর দোয়াই রে বা চাচা, তুমি আর কইনা বেটি পাইছো না নি? তুমি তো কমসে কম তো আমারে কইতে আসলায়। আর মাতিস না রে বা, ও যেন মুসব্বর আলী যেন ড্রাইভার যে, ও বেটার লগে আমার হুরুবালাকুর সম্পর্ক। ও বেটা ইয়া তোমার মানে উড়াউড়ি করিয়া, মুল্লা সুল্লা লগে লইয়া ইয়া ঘুরিয়া, উড়াউড়ি করি ওলা চাপ দিয়া আমারে, বুঝাইছো নি? ও গিয়া ই জিনিস যত আমারে বুয়াইলা। আর আমি তো বেটার উপরে পুরা ভরসা, বিশ্বাস, হুরুবালাকুর সম্পর্ক চলাফিরা, বেটার উপরে তো আর অবিশ্বাস করার কিচ্ছু নাই। এখন বেটিগু এমন অইছে, খালি তাল লাগায়, আর খালি বাড়ির মাঝে বেড়াছেড়া লাগায়, বেইমানি সেইমানি, নানান যন্ত্রণা, বুঝাইছো নি? এর বাদে যতখান তারা পড়াশোনা করছইন, ইতা কিচ্ছু নাই, নিজর নামগু বেটিয়ে লেখতো পারে না, তাইর নামখান লেখতো পারে না। ও সমস্যার মাঝে পড়ছি, এখন কিতা করতাম কোথায়? তো তুমি আর এখন মানে রাইবার লগে মিলছো না? না, আমি আর মিলছি না তো। তো রাইবারটা তো একবার জানাইতা ফোন করিয়া, ওলা ওলা অসুবিধা, কইনা বেটির এখন তো কইতে লাগে তো। রাইবারর গেছে ফোন করতে করতে এখন বেটায় ফোনও তুলে না, খালি কয় তার সময় নাই, ইতে বাদে আইমু, বাদে লগ করমু, নানান যন্ত্রণার মাত মাতে। রাইবারে? ও, কাইল একবার ফোন ধরাইলাম, ফোন ধরাইয়া ও গিয়া ফোনও পাইলাম। ও বাদে বেটার লাগি আমি ফোনে মাতিলাম, বুলে, "তুমি যেলা কইলায়, যেলা যেতা জো করলায়, ইতা কিচ্ছু কিচ্ছুর লাগি মিলে না", বুঝাইছো নি? আর ও বেটায় উঠিয়া আমারে উঠিয়া কইন যে, "বা, এখন আমি তো আর অতখান জানিয়ার না, বুঝাইছো নি? যতখান জানি তারা থাকি অতখান আমি তোমারে কইছি, ও কওয়ার উপরে তো, আর তুমিও বেজ করছো, আমিও তো তোমার উপরে শিওর অইয়া জো করছি, আর তো আমি কিচ্ছু জানি না", বুঝাইছো নি? বেটায় এখন ও কইতে সময় ওখান কইন। বুঝছি রে বা চাচা, বেটার কাম উত্তইল গো ওগু। মুসব্বির আলী আস্তা গাঁওর মাঝে চিনইন বেটারে। বেটায় ওই টেকা কটা খাইলিছে। খাইয়া আইয়া তোমারে দেখছো তো সম্পর্কর জাগা, গিতিতে পারবো। ও গিতিছে, ইনো যেখান কইছইন না, ওখান আইয়া কইছে, যেখান কইছে না, এই কইনা বেটি নাই, কুচ্ছু জানে না, ওখান আইয়া তোমারে কইছে। হাসারে মিছারে হাসা বানাইছে, বানাইয়া তোমারে গাতিছে, বুঝছো নি? ইতা ও ওলা হালত বেটার। ইতা এখান নাই, বাক্কা কয়খান করিয়া আসছইন তাইন। তে আমি তো ইতা অতখান জানিয়ার না, বুঝাইছইন? কারণ বেটার লগে আমার সম্পর্ক আছে, আমার তো জানার কথা নাই, বেটার উপরে বিশ্বাস ভরসা বা, ও তো পর্যন্ত শেষ। হুনো রে বা চাচা, বিয়া এখান মানষে দিতে অইলে ফুয়া অউক, ফুড়ি অউক, আশপাশর মানষর গেছে কিছু খবর লইন, কিছু মানষে জানার ওটা জানইন, ও কইনা বেটিও কিলা বা ও দামান বেটাও কিলা। তুমি তো আমরার গাঁওর মানুষ, তুমি আমরার মুখর কথা কইলায় না। এখন খাইছো নি কুয়াশ? দিছে নি মুসব্বর আলী রায়বারে তুমারে কুয়াশ? ভালা একটা কুয়াশ দিছে। এখন অউ বেটি লইয়া তুমার জিন্দেগি খাইতেউ লাগবো এখন। এছাড়া বাবা আর কুনু লাইন নাই। বুঝছি রে ভাই, এখন ফুয়া ইগে তো ইগুরে মানাইল যায় না, আর ইগে কিছু মানেরও না, বুঝাইছো নি? এখন কিলা কিতা করতাম, আমি তো বিয়াক্কল অইয়া বই রইছি। তুমি এক কাম করো, আমি কই, তুমি যাও, বাড়িত যাও, আর আমি আইয়ার, আমি থুড়া সামনে থুড়া কাম আমার, আমি অখন কাম আমার। তুই খেয়াল করি আইস, আমি যা বেড়ার মাঝে পড়ছি, বাক্কা বড় বেড়াত আমি, বুঝছো তো? কান থাকি আনিয়া দিছইন কিতা বেটি এগু, কইলে কথা হুনে না, এখান কইলে আরেকখান কয়। কিতা অইছে? কিতা অইছে? কানো অইছে? কিতা অইতো? কান থাকি দিছো বেটি এগু আনিয়া। তুমি এমকা গেছো, রায়বারে পাইছো না নি? ইবাজু আমি আমার দেখিয়ার, তুই চিল্লাচিল্লি করিস না, তুই নানামাতি বাড়িত যা, বুঝাইছত নি? হি যো কমপক্ষে তো আনতে সময় তুমি আমারে বালা করি জানিয়া শুনিয়া আনিয়া দিতে আছলা। ইটা আমার এক বড়, বড় তুমার বিশ্বাস করিয়া তুমি আনিয়া দিলে। বুঝাইছি, ইটা আমার এক কিতা অইছে? মাতিও না, ও যে বেটি যেগু যে আনছলাম। আমি বাড়ি যাই আর কি, বাড়ি গিয়া বালা করি। বাড়ি গিয়া এমনে রায়বারে বুঝবা, রায়বারে আইবা। না, না, বাড়ি যাই। অনুবা, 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 চাচা, চাচা, আমার মোবাইল লগে মোবাইল নাই, তুমার মোবাইলটা দিয়া ফোন লাগাইছইন, রায়বার। ইটা ফোন ধরে না রে বউ, এটা তুমি তুমার ট্রাই করিয়া দেখিলাও। দেখিছে না, আমি দেখি, আমি দেখি, আমি দেখি, রম লাগো, আমি দেখি। ও, অগু নায় নম্বর? ও, তো, গো, ঠিক আছে, অগু নানি? ও, ঠিক আছে। ও, নু, ঘটক লেখা। চাচা, ফোন তো উঠাইন না। মারো চাইন, কয়বার মারো? দিলাম লাগো, আবার মারি। না রে বা, চাচা, উঠাইন না, আরবার মারি। চাচা, ফোন উঠাইন না, এক কাম করো। আমি যাই, ঘরো গেলে যুদি চুপ পালাই, ফিটার, তে এমনেউ আইবার, আইবার। কও। ভাইয়া, এখন তো বিকাল কুট টাইম। তাইন তো বাজারো পড়তে কিন্তু বাজারো বাড়িয়া যাইন তো। যাইন না নি বাজারো? অয়, বাজারো। তো এখন অউ নতি মুখাত বরিলে, তাইন হবায় থাকি তো বাজারো আবাত লাগবা না নি? আর অউ মনো ফালাইয়া খুব পিটিমু। বুঝছো নি? বাপ চাচা হাবুলে বেরিয়া, তাইলে খুব পিটিমু। চল, হনো যাই গিয়া। আও, আমিও গেলে জিকাই, বেটা, ফোন করি, সে পরে না কিতা, অখান জিকাই। অখান আর জিকাই নাই, পয়লা মারা। লাঠি না, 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 লাঠি না, লাঠি কই থইয়া, লাঠি কই থইয়া, লাঠি কই থইয়া। ও, ওগু থইয়া, থইয়া। ওগু থইয়া। ওগু থাকো, ওগু থাকো। লাঠি থইছো তুই? ও তো, চল, চল, ঘরো পিটিতাম আছলো, অখন গিয়া টান্ডে পিটি। না, টান্ডে পিটি পারে। ঘরো পিটে লাভ নাই, রায়বার ঘরো পিটে সিধা করা লাগবো। আও। চাচা, আইজ বাজারো গিয়া বেটারে পাওয়াউ লাগবো, না পাইলে কুনু অবস্থা অইতো নায়। আইজকু লাগে আস্তা রাইত বাজারো ঘুরিমু, পাইয়া লউক। আচ্ছা, আও, আও, এখন যাই, বাজারো যাই। হই নু দেখি মুসব্বির আলী আই, হো বেটার। ও, হেউ তো আইতরা। ও, আরে কাম করো, চিপাত মানো, চিপাত মানো, চিপাত মানো। আচ্ছা, ভাই। ও ভাই, আসছে, ও তাই নাই। এটা হুনো। ও ভাই। ও ভাই, মাত হুনো। বেটার লাগি আউরি তুমি তাইন কেউ কুনু বাদ ব্যবহার করিও না, বুঝছো না? না, না, আউরি না, আইজকু রায়বারগিরি বালা করি। আমার মাত বুঝো, আমার মাত বুঝো। মাত অইছে আমি বেটার লাগি বুঝলা দুই এক মাত মাতিমু, বেটায় মাতর কিতা আনসার দেইন, অখান আমি পাই, তুমি তাইন উপদ্রব কিচ্ছু করিও না, বুঝছো? আইজকু পিটিয়া রায়বারগিরি বালা করি। বাকি রইবো নি, মাত আর নাই। বুঝছো নি, মাতামাতি করিও না, বেটা আউক্কা, আইয়ালে মাতি আমি, মাতার বাদে কিতা জুয়া দেইন, অউ গিয়া মানে যেতা করা যায় বাদে যাইবো। তুমি তাইন উপদ্রব কিচ্ছু করিও না। ইতা কিচ্ছু মাত নাই। ইতা কিচ্ছু মাত নাই, আগে দূরে পিটা। বে, যাই আরি গাউ ভাই। আমার ইগেনি কল যাইমু গিয়া, পাশ দিয়া বাদ দিয়া। ও বা, মুসাফির আল। উবা, উবা, উবা। আসসালামু আলাইকুম, আসসালামু আলাইকুম। ওই, ওই, তুমারে পাইতাম করি ওবাদি যাই আর ফোন করতে করতে ফোনও রিসিভ করো না। আমি জানি, আমি ফোনটা রিসিভ করি না। ও আমি, আচ্ছা বুঝছি, তুমার মাঝে অখন মাত অইছে, আমি যা ঝামেলার মাঝে পড়ছি আর বুঝাইছো না, আমার যেতা, আমার ঘরো চলের আর ইতা তো তুমি হাল হকিকত জানো না। যেমনে ফুড়িওগু দিলায় আর তুমি ইবায় গেলায়ও না, কুনু খবর আন্তরও লইলায় আমি কই, ফোন করো তো। আমার দিন কিলা যার আমি বুঝি, আর ফোনও রিসিভ করো না, তুমারে পাওয়াও যায় না। না, না, ইগু তো রিসিভ অয় না এর লাগি। কি রিসিভ অইতো না? তুমার গেছে ফোন করিয়ালে ফোন রিসিভ করো না, এখন তোরা তুমি করা ফোন ইগু রিসিভ অয় না। হিদিন রিসিভ অইলো, তুমি তুয়া মাত মাতিলা, মাতার বাদে তুমি উঠিয়া কও তুমি ইতা কিচ্ছু জানো না। ও তা মাত অইলো না। আচ্ছা, এখন কিতা করতাম রে ভাই? আমি তো বিয়া দি দিলাম, আমি তো আর তুমার হিফাজত তো হাবিতা তো এখন আমি পারমু না, তুমি দেখতায়, তুমার বেলে মাতিতায়। ও চাইন, আমার কিছু করার আছে? আমি তো আর সারা আমি এনে মাততাম কিতা আর জানতাম গিয়া, বিয়াইও চিনি না, আর বিয়াইনও চিনি না, গুষ্টিও চিনি না, আমি তো সারাও তো তুমার উপরে সারা না। আমি আর ই মাতর উপরে যে আর আগে যে দেখাশুনা কিছু গেলাম নি। ফজল মিয়া, খাইলে আমার বিরুদ্ধে মনে লাগে। না, না, খাইল কি, খাইল কি? না, না, উবাও, ইয়াল্লা। ও ফজল মিয়া, ও ফজল মিয়া, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খাইল, বাড়ি খাইল। ইয়াল্লা, ও ফজল, তো কোন সময়? ইয়াল্লা, ইয়াল্লা, রে, মারা দিছে। মারা, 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 ইয়াল্লা। ইয়াল্লা। বাড়ি, বাড়ি, ইয়াল্লা। আউরি, আউরি, বাড়ি, বাড়ি, ইয়াল্লা, ফজল, ফজল অইবো, সব অইবো। ফজল অইবো। ফজল অইবো। ও ফজল অইবো রে। ফজল। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমি আইজ আটাইলা কিতা লাগি? তুমি আটাইলা কিতা লাগি? পুরা ভিটি আজকে। যাও, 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 এমনে লাইন অইবো, তুমরা আনামাতি বাড়ি যাও। ইয়াল্লা, আমার মাইলিস। কমরে সিক মারিছে। ইয়াল্লা, ইটায় মারিল রে। ইয়াল্লা, আমি আর জীবনে রায়বারি না। ইয়াল্লা, টেকা খাই রায়বারি করছিলাম আইজ। আসল কিন্তু পাই দিছিলা। ইয়াল্লা, আমার লাখান আর কুনু ই বেন্দাজি করুক না। ই বেন্দাজি করুক না। টেকা খাই ড্রাইভারি করছলাম, আইজ তো মারিলিলা অনে, হ্যাঁ, মারিলিলা অনে। হ্যাঁ, খালি হরি অন্ত কি, আমার তো ছাতিও নাই, কেবও নাই। হে আল্লাহ, কোমর ভাঙি দিছইন তারি। খালি হরো, ইতা ড্রাইভারি আর না, আর জীবনে ড্রাইভারি না। কিলা আইতাম, আমি তো খারা, মানষে কিতা কইবা? ইতা ড্রাইভারি আর কুনু দিন না, কুনু মানষে ইলা ড্রাইভারি করিও না। চুরর দোষ না, গিরস্ত একদিন। আমি তো টেকা খাইয়া মানষর কথা জুয়া লাগাইতাম। আইজ আসো তুমি পাই দিছলা। কার গেছে কইতে অইগা শরম। সারা ফারিয়া শেষ। আমার লাখান কুনু বেআক্কলি করিও না, ইলা বেন্দাই ড্রাইভারি আর কুনু করিও না। ইলা বেন্দাই ড্রাইভারি করিও না। মানে ওলা পিঠা খাইবা। যাই কুনু রকম যাই, আমার ইতা এমন মারা মারছইন। আরে বেটা, মারতে তো সে সিটি মারো। সে সিটি মারো। তো যেন যেগু পড়ছে গুনো মারিছইন। মাটিত একটাও পড়ছে না, হাগুলি আবার ফিটির মারিছইন। তো সে সিটি মারো, এই বেন্দা মারতে কিসাত মারি মারলাই। আমি এক বেন্দা যে কইছি, ড্রাইভারি করছি, তুমি তো সে সিটি মারো না, বুড়া বেটারে। যেন যেগু পড়ছে, অনো মারছইন। যেন যেগু পড়ছে, অনো মারছইন। মাইলিস নাই। হ্যাঁ। এ আল্লাহ, জানো চাও, জানো চাও। হ্যাঁ। দাঁত মুখ ফাটাইলা মনে হয়। অইছে, তুমি তাইন এখন কিচ্ছু করিও না। এখন বেশ ধরিয়া বেড়া লাগাই। এখন মাত হুনো। এখন মাত অইছে, আমার গাঁওরও মানুষ আছইন, বেটির গাঁওরও মানুষ আছইন, বুঝাইছো নি? দুপক্ষর মানুষ বইয়া ইখান যে লাইন লয়, এক লাইন লইবো। তুমি তাইন এখন কিচ্ছু মাতামাতি করিও না। আর বেটা, বুড়া বেটারে যতখান মারছো, ওটাও বেশ, বুঝাইছো নি? তান জিন্দেগিয়ে, তান আর রায়বারিও তাইন ইতা বাদ দিতা নায়। অইছে তো, ইলা রায়বার যেইনু পাও, বুঝাইছো নি? খালি ওলা ওলা ফিটিও আর ওলা দিও, তো গিয়া তান জিন্দেগি ইলা রায়বারি আর করতা নায়। যেইনু অউক্কা। চলো, আও, বাড়িত যাই এখন, আও।